মানুষ কি গইল্লে সুখী অয়, এই বিষয়ে হইতো চায়। তইলে সুখ, এই সুখখান অইলদে প্রধানত দুই ভাগে বিভক্ত। সুখখান হয় ভাগে বিভক্ত? আঁরা যেইয়ান হইতো হর শুধু এই বিষয়ে হইয়ুম দে কেন নয় না, কিন্তু ত্রিপিটক 84,000 ধর্মস্কন্ধ কিন্তু যেইক্কেত্তুন যন চাইরো মিক্কের বিষয় কিন্তু এই ত্রিপিটকর মধ্যে আছে। তইলে এই সুখ প্রধানত দুই ভাগে বিভক্ত। প্রধানত হয় ভাগে বিভক্ত? দুই ভাগে বিভক্ত। উগ্গা অইলদে লৌকিক সুখ আর উগ্গা অইলদে লোকোত্তর সুখ। তবে এর ভিতরে আবার বউত ডিক্কেন সুখ আছে। তবে প্রধানত হয় ভাগে বিভক্ত? দুই ভাগে বিভক্ত। আঁর হতা বুঝন না অনরা? আঁই একটু স্পিডে হইতে কিল্লাই, কারণ সময়র স্বল্পতার কারণে একটু স্পিডে হই। অনরা বুঝন না? হ্যাঁ? বুঝন না ন বুঝন, হত্তে বুইজ্জুম, অনরা হতার উত্তর দিলে আঁই বুইজ্জুম দে অনরা বুঝন। তইলে সুখ হয় প্রকার? হয় প্রকার? দুই প্রকার। কি কি? উগ্গা লৌকিক সুখ আর উগ্গা কি? লোকোত্তর সুখ, এই দুয়া সুখ। তো এহন লৌকিক সুখ কারে হয়? লৌকিক সুখ অইলদে যিউন অইলদে স্থায়ী নয়, যিউন অইলদে এই সুখ আবার পরক্ষণে দুঃখ আই যায়গই, কেন নয় না? এইউন অইলদে লৌকিক সুখ, কিন্তু লোকোত্তর সুখ অইলদে স্থায়ী সুখ, যিবা পারমার্থিক সুখ হয় এর এখানে। তো এই লৌকিক সুখ বউত ডিক্কেন সুখ, মাইনষে ইকিনি মাছে গোস্তে খাইতে লিও, ইয়ো সুখ লাগে, ভালা লাগে, অয় না নয়? তারপর অইলদে ভালা ফোয়াছা লাভ গইল্লে ইয়ো ভালা লাগে। আবার ফোয়াছাত্তুনও ধার্মিক মা বাবা ফাইলে, ভদ্র মা বাবা ফাইলে, শিক্ষিত এবং ধার্মিক মা বাবা ফাইলেও ভালা লাগে, লাগে না ন লাগে? তইলে মা বাবা যদি দুঃশীল অয়, ফোয়াছাত্তুন শরমত ফরন ফরে না ন ফরে? মা বাবার কারণেও ফোয়াছাত্তুন কি ফরন ফরে? শরমত ফরন ফরে। আবার মা বাবায়ও যদি ভালা ফোয়া লাভ গরে, ইতারও ভালা লাগে, লাগে না ন লাগে? কিন্তু এই সুখ অইলদে ক্ষণিক। যেমন ছোডত্তুন অইতে আঁরা যেত্তে ছোডত্তুন জন্ম অই, জন্ম অনর ফরদি আঁরাত্তু মনে অয় দে একটু বড় অইলে ওইবার মতন অইত্তেইল্লে, আঁড়িত্তেইল্লে ভালা লাগিবো, এবং যেত্তে আঁড়িত্তেইজ্জুম, এত্তে আরো স্বাধীন অইত্তেইল্লে মনে অয় ভালা অইবো, অয় না নয়? তো এহন স্কুলর মধ্যে ভর্তি অনর ফরদি ওই অইতে ডিক্কেন লোল্লং গরিত্তেইল্লে আরেক্কিনি ভালা লাগিবো। তো এইয়ান ফাস গরনর ফরদি, অদে মেট্রিক ফাস গরিত্তেইল্লে ভালা লাগিবো। ইয়ানর ফরদি হদে আরো ফাস গরনর ফরদি যেত্তে লেহাপড়ার এক্কান টার্গেট আছে, এই টার্গেটটা শেষ গরিত্তেইল্লে, হদে এক্কান সরি ফাইলে বা ব্যবসা গরিত্তেইল্লে, টিঁয়া হামাইত্তেইল্লে ভালা লাগিবো। এহন টিঁয়া যেত্তে হামাইবো, তারপর হয়তো উগ্গা বিয়া গরিত্তেইল্লে কি অইবো? ভালা লাইবো। কেন? বিয়া গরনর ফরদি হদে ফোয়াছার বাপ অইলে ভালা লাইবো, অয় না নয়? কিন্তু বিয়া গরনর ফরদি না বুঝে দে দুঃখগান, অয় না নয়? তার আগে নয়, এতে প্রথমে সুখ দেক্কি দে বিয়া গরনান, কিন্তু বিয়া গরনর ফরদি আর শুধু এই বিয়ার সুখ এদ্দুর সীমাবদ্ধ নাই, এতে ফোয়াছার বাপ অইলে বা মা অইলে এরকম সুখ ইয়ান মজার দের। এই বেক্কুন লৌকিক সুখ, এই বেক্কুন কি সুখ? লৌকিক সুখ। তো আরেক্কিনি সরিত্তুন আইলে, ব্যবসাত্তুন আইলে, বউ এক্কিনি মুখ ভরি আঁসি দিলে ভালা লাগে দের, অয় না নয়? কিন্তু যেত্তে কেসেক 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 গরিবো, আজারা ফিডার ডিক্কে ছেদ গরি উডিবো, অয় না নয়? ইয়ান কা ন আনো, ওইয়ান কা ন আনো, এত দেরি গরি কা আইস্যো, অঙ্কা গরো, তঙ্কা গরো, ইয়ান কইলে এত ভালা লাগে না? ভালা লাগে না হনা? ন লাগে ন? আরো বরং ঘরত মাঝে দেরি গরি আইতো মনে হয়, অয় না নয়? কিল্লে ওই কেসেং কেসেং আর শুনতো মনে ন হয়, দেখেন ন? ঠিক একইভাবে ইতারাত্তুনও মনে হয় দে কি, জামাইয়ে আঁরে গালত, কি? গলাত কিনি দক, কানত কিনি দক, অয় না নয়? নাকত কিনি দক, আতত মাঝে এক্কেবারে ফাট্টা ফাট্টা সোনা ইউন বরি, হাঁস বরি কিনি দক। এরকম ইক্কেন আশা গরে না ন গরে? হ্যাঁ, এই জাতীয় ইউন আশা গরে দে। ইউন বেক্কুন লৌকিক সুখ, কিন্তু ইউন স্থায়ী নয়। আরো বউতকে আশা গরে দে, এক্কিনি সৌন্দর্য আশা গরে, বেক্কুনে স্মার্ট আশা গরে, কিন্তু এইভাবে লাভ গরন ন যায়। তবে লাভ গইল্লে ইউন স্থায়ী নয়, ইউন অস্থায়ী ক্ষণিক সুখ। তো এত্তুনও আরো বড় সুখ হয় দে, এক্কিনি টিঁয়া ফইসা দি ধনী অইত্তেইল্লে, ঝকঝকে গরি থাইত্তেইল্লে, মাছে গোসা খাইত্তেইল্লে এই সুখ লাইবো। তো ইয়ার ফরদি আরো হয় দে কি, এক্কিনি এরে নয়, ওই আমেরিকা যাইত্তেইল্লে, লন্ডন যাইত্তেইল্লে, জাপান যাইত্তেইল্লে, তো এরেত্তুন আরো হয় দে কি, এরে নয়, স্বর্গত যাইত্তেইল্লে, হডে যাইত্তেইল্লে হনা, স্বর্গত যাইত্তেইল্লে। তারপর হয় দে, অবুক স্বর্গত মাঝে বেক্কে শুনি না, হয় দে স্বর্গত্তুন আরো ব্রহ্মলোক আরো কি অইবো হনা, বেশি সুখ অইবো। তো এত্তে ব্রহ্মলোকর আশায়ও কি গরে? পুণ্য আদি গরে, ভাবনা আদি গরে। কিন্তু এই স্বর্গ হ, ব্রহ্ম হন, লৌকিক ব্যবহারিক সুখ হন, বেক্কুন কিন্তু অনিত্য। বেক্কুন কিন্তু কি হনা? অনিত্য। তো বেক্কুনর ইউন অইলদে অনিত্য, ইউন অইলদে অস্থায়ী, কিন্তু স্থায়ী সুখ অইলদে লোকোত্তর সুখ। এই লোকোত্তর সুখখান কারে হয়? লোকোত্তর সুখ হয় দে যারা স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত ফলে প্রতিষ্ঠিত অইবো, এই ইউনরে হয় দে লোকোত্তর সুখ। তো ইউন কিন্তু স্থায়ী সুখ। এই সুখখান কে হারি লই ন ফারে। কিল্লা হারি লই ন ফারে? কারণ মানুষর ভিতরে যত প্রকার দুঃখ উৎপন্ন অয়, বেক্কুন ক্লেশর দ্বারা। তো এহন স্রোতাপত্তি ফল লাভ গরে দে, ওই ক্লেশ ইউন ক্ষয় গরিনে, যে ক্লেশগুন সোতাপত্তির মইধ্যে ক্ষয় অয়, সৎকায় দৃষ্টি, বিচিকিৎসা, শীলব্রত, পরামর্শ। এই তিন্নান যেত্তে ক্ষয় অই যাইবো গই, এত্তে তাই কি ওই সোতাপত্তি মার্গফল অইবো। তই এহন এই এনগান কিল্লাই স্থায়ী? কারণ পৃথিবীর এমন হনো শক্তি নাই দে, তার ভিতরে যে ক্লেশগুন ক্ষয় গইজ্জে, এই ক্লেশ ইউন তার ভিতরে আবার পুনরায় উৎপন্ন গরি দন, এই পৃথিবীর আর হনো শক্তি নাই। পৃথিবীর আর হনো কি নাই হনা? শক্তি নাই। তো সেই কারণে তারার সুখখান স্থায়ী সুখ। তো ইয়ার ভিতরে আবার যেত্তে সকৃদাগামী লাভ গরিবো, কামরাগ, কামতৃষ্ণা যারে হয় এরে, এই ব্যাপাদ ইউন আস্তে আস্তে হমি যাইবো গই। তো ইউনর দ্বারাই মানুষ দুঃখর মধ্যে ফরে দে। যেমন আঁরাত্তুন বিয়ে গরিবার মনে হয়, ওইবা ফছন্দ অয়, ওইবা অয় না নয়? তো ইউন আবার লাভ গরিবার লাই বিভিন্ন দুঃখত ফরন ফরে না ন ফরে? হ্যাঁ, এই ফরন ফরে। এইগুন আস্তে আস্তে যেত্তে হমি যাইবো গই, অনাসক্ত সুখ উৎপন্ন অইবো। তো অনাগামীর মধ্যে ইউন এক্কেবারে ক্ষয় অই যাইবো গই, অনাগামীর মধ্যে এক্কেবারে কি অই যাইবো গই? ক্ষয় অই যাইবো গই। তো অরহত্ত ফলে যেত্তে প্রতিষ্ঠিত অইবো, তারও অবিদ্যা তৃষ্ণা যাই আছে, ইউন যাবতীয় ক্লেশ যাই আছে, বেক্কুন ক্ষয় অই যাইবো গই। মানে যিউনর দ্বারা মানুষর ভিতরে দুঃখ উৎপন্ন অয়, এই ক্লেশগুন এক্কেবারে চিরতরে ধ্বংস অই যাইবো গই। তো সেই কারণে যারা এডে পৃথিবীর আর হনো শক্তি নাই দে, তারে এই ক্লেশ ইউন পুনরায় উৎপন্ন গরি দন। তো সেই কারণে তারার সুখখান স্থায়ী সুখ। তো এক্কেবারে পরম সুখ, শ্রেষ্ঠ সুখ অইলো দে যারে হয় দে নির্বাণ। যারে হয় দে কি হনা? নির্বাণ। এই নির্বাণ স্বর্গের শ্রেষ্ঠ, নিত্য সুখময়, জন্ম জরা ব্যাধি মৃত্যু কিন্তু নাহি রয়। ইহা দেখি বিজ্ঞগণ নির্বাণ কারণে পারমী পূর্ণ করে প্রাণপণে। পারমী পূর্ণ করে কি হনা? প্রাণপণে। তারা প্রাণপণ দিনে পারমী পূরণ গরে দে। তো নির্বাণ ইয়ান দূরেও ন, হাঁছেও ন, নহে দূরে নহে কাছে, খুঁজিলেই পাই, লোভ দ্বেষ মোহ তারে ঢাকিয়াছে গায়। আবরণ খুলে ফেলো, দেখিবে নির্বাণ, চিরশান্ত হবে তুমি, রহিবে অম্লান। তো বেক্কুনে অম্লান অইবার লাই চেষ্টা গরিবেন দে রে। কি অইবার লাই চেষ্টা গরিবেন দে হনা? অম্লান অইবার লাই চেষ্টা গরিবেন, বিহারত আইবেন, বিহারত আইনে বেক্কুনে পুণ্য গরিবেন। বেক্কুনে কি গরিবেন না হনা? পুণ্য গরিবেন। আবার বউত কেয়াই পুণ্য গরিবার লাই ন আইয়ে, চেয়ারা দেহাবার লাই আইয়ে। যেমন কেমন মধ্যে আইলে, যারা বুদ্ধর আমলর মধ্যে দেখিলাম দে, তারা সাপ্তাহিক সোয়াইং দে, পাক্ষিক সোয়াইং দে, মাসিক সোয়াইং দে, ইতারা ভিক্ষু শ্রমণরে হবরাহবর লয়, লয় না ন লয়? তো ইয়ত যারা জ্ঞানী, ইতারা যে যেদ্দুর ফারে সামর্থ্য অনুসারে এক মুঠ ফারক, আর এক চিমটি ফারক, ইতারা দান ধর্ম, কুশল কর্ম আদি সম্পাদন গরে। কিন্তু যারা হদিক্কান আছে দে, ইউনত জড়িত নাই। আবার বউত কে হয় দে, আঁই তো বাসা আছে দে শহরত, সে কারণে দিন ন ফারিদ্দি। সে কারণে কি হনা? দিন ন ফারিদ্দি। তো শহরত বাসা থাইলেও মাসে মাসে টিঁয়া ফাটাই দন যায় না ন যায়? যায় না ন যায়? কিন্তু বউত কে ইয়ানো ফাটাই ন দে, কিন্তু কেমন মধ্যে হনো এক্কান অনুষ্ঠান অইলে মাইক ধরিবার লাই ঠেলাঠেলি গরে। মাইক ধরিবার লাই কি গরে হনা? ঠেলাঠেলি গরে, গরে না ন গরে? হ্যাঁ? কিন্তু ইতারারে ওই হত্তে যেত্তে হাজত লাগে এত্তে ন ফায়, কিন্তু যেত্তে হনো এক্কান অনুষ্ঠান অইবো, মাইক ধরিবার লাই ইতারা আই যায়গই, অয় না নয়? আরো ন দিলেও গোস্সা অয়, ন দিলেও কি অয় হনা? গোস্সা অয়, হয় দে আঁরে 1 মিনিট 2 মিনিট ন দে, হয় না ন হয়? তো এইরকম শতান মানুষ ইউন এডে আছে না? আছে না হইতে? হ্যাঁ? না, না, ইউন শতান তো, ইউন সমাজর জারগো মানুষ, অয় না নয়? সমাজর কি মানুষ হনা? অয় না নয়? কারণ ইবা এন্দি কেমর হনো অবদানও ন রাখিবো, ফালার সোয়াইংও ন দিবো, আবার যেত্তে মাইক ধরিবার অক্ত অইবো, মাইক লই টানাটানি গরিবো। ইউন শতান মানুষ নয় না? ইউন কি মানুষ হনা? শতান গাট্টেরা আরি, কি টেরা হনা? গাট্টেরা। তো এরকম গাট্টেরা অনারার ভিতরে কেউ আছে না? শতান মানুষ ইউন আছে না? নাই, না তাইলে তো বালা সাধুবাদ। অয় না নয়? চন্দ্র যদি, হ্যাঁ? হ্যাঁ? ও আছে হদ্দে না? ও আচ্ছা, আঁই তো রাজ্যে বউত উন্নত, আঁই তো মনে মনে যে খুশি অই হইবার মতো ন, নাই মনে গইজ্জি দি। আঁই যে প্রীতি লাভ গইজ্জি ভিতরে ভিতরে, আবার হদ্দে না, ভান্তে বুঝাই দিয়ে দে, আছে হদ্দে না। তইলে তাইলে আঁই হই, আঁর হতা বেজার টেজার ন অইবেন, অনারা শতাইন্যা এগান ছাড়ি দিবেন দেরি, অয় না নয়? শতাইন্যা কি গরি দিবেন না হনা? ছাড়ি দিবেন দেরি। শতাইন্যা ছাড়ি দিলে ফুইসা লাগে না হনা? হ্যাঁ? হ্যাঁ? বালা অইতে কি ন লাগে হনা? ফুইসা লাগে না? ন লাগে। তই কেয়া যদি এনে গাত টাত ফোড়াই, আঁরে হইবেন, আঁই মলম দিয়া দিম। কেনে? এনে গা ফোড়ার না কেয়ার? চাই আত তুলন তো, হার হার গা ফোড়ার? ফিট ফোড়ার না? আঁই হইত্তারি, আঁই গেলে গই যিউনে এইউন লইনে হতা হইবো, ভান্তে ইউন ন হইলেও ফাইত্তো। এনগরি যিউনে হয়, এইউনর গা ফোড়াই দে বুঝিবেন। অয় না নয়? আঁই সমাজর মানুষ চিনি তো, চিনি দি ন? তো অনারা এই শতাইন্যা ইউন ন গইজ্জন, ইউন অইলো দে। আর যারাত্তুন বেক্কুনে জ্ঞান সত্য লই চলিবেন, নিজরেও ঠিক রাখিবেন, নিজরে নিয়ন্ত্রণ গরিবেন এবং ফোয়াছারেও এক্কিনি সৎ পথে সৎ বুদ্ধি দিনে গড়ি তুলিবেন এবং মাইনষর ফোয়ারে বুঝনত্তুনও আগে নিজর ঘরর ফোয়ারে বুঝাইবেন দে, নিজর ঘরর ঝিয়রে বুঝাইবেন দে। অনাত্তুন যদি আবার মানুষর, সমাজর মানুষরে বুঝাইবার ইচ্ছা অয়, নিজর ফোয়ারে ন বুঝাইনে, তইলে অনারা ফোয়া প্রোডাকশন বন্ধ গরি দিবেন। অনা নয়, কারণ অনাত্তুন মনে হদ্দে নিজর ফোয়ারে নয়, মাইনষর ফোয়ারে বুঝাইতে মনে হদ্দে। হার ফোয়ারে হনা? মাইনষর ফোয়ারে যাত্তুন বুঝাইতে মনে হয়, ইতারা সংসার ন গরি এক্কেবারে শুধু মাইনষর ফোয়ারে বুঝাইবেন দে, অনা নয়। আর যদি নিজে সংসার গরন, তইলে আগে নিজর ফোয়া, ছা, ঝি, ইতারারে অবশ্যই ভালোমতে বুঝাইবেন, ধর্ম জ্ঞান দিবেন, ছুঁতে ছুঁতে যাতে ঐক্যে ন যায়গই, ঐক্যে ন যায়গই। ঐক্যে মানে বুইজ্জন না? ভাঙি হঅন ফরিবো না? ভাঙি হঅন ফরিবো না হনা? ভাঙি হঅন ফইত্তো ন না, অনারা বেক্কুনে বুঝন দে মানুষ। কারণ উগ্গা হতা আছে দে, কি পণ্ডিতে বুঝে বলে আহার ইঙ্গিতে, মূর্খ বুঝে কি হনা? থাবা চোয়ারায়, অনা নয়? তো এহন আঁরা তো ভিক্ষু মানুষ, থাবা চোয়ারাইতে বুঝাই ন ফাইজ্জুম, অনা নয়? আহার ইঙ্গিতে হইদ্দে এরিকেনে, অনারা নিজর ঝি, নিজর ফোয়ারে ভালামতো শাসন গরিবেন। আর যদি সমাজর মাইনষর ফোয়ারে যদি বুঝাইতে মনে হয়, তইলে নিজে ফোয়াছা উৎপাদন বন্ধ গরি দিবেন। নিজে ফোয়াছা উৎপাদন কি গরি দিবেন হনা? বন্ধ গরি দিবেন। কারণ অনাত্তুন মনে হদ্দে আর জনরে বুঝাইবার লাই, অনা নয়? তো এইরকম, তো এহন এই সমাজর মধ্যে ইউন বেশি বাড়ি যার গই তো, তো সে কারণে এক্কিনি ইউন হইদ্দে, ইউন শুধু অনারারে নয়, ইউন এক্কেবারে ওই লাইভ যার, হডে যার, লাইভর মধ্যে গোটা বিশ্বর মাইনষে যারা এই চট্টগ্রামের ভাষাভাষী এবং বাংলা ভাষাভাষী যারা, ইতারা প্রায় জনে ইউন আশা গরি বুঝের। তো সময় সংক্ষিপ্ত, সময় আর বেশি নাই, ভান্তেও হইয়ে তাড়াতাড়ি শেষ গরি দন ফরিবো, কিন্তু অলরেডি 4টা 35 অইয়ে, 4টা হত অইয়ে? 35 অইয়ে। তো বেক্কুনে সুখ হোক, মঙ্গল হোক, এত, হ্যাঁ? না, না, ভান্তে হইয়ে দে ন, অবুক বড় ভান্তের হতা অমান্য গরন উচিত ন অইবো, না নয়? বড় ভান্তে যেইক্কে হয় এইক্কে। তো অনারা বেক্কুনে বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। ভান্তে ফাশে বইয়া আছে তো নয় না? ভান্তে হইয়ে দে নয় না? ভান্তের হতা মতো এক চিলটি বড় বাইরে ন যাইয়ুম দেনে, তাড়াতাড়ি শেষ গরি দিম। ভান্তে হইয়ে দে ন? তই বেক্কুনে হন, আঁই শেষ গরি দির। বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। কারণ ভান্তে যিয়ান হইয়ে, ইয়ানেই ভান্তে ন দেহো, এতক্ষণ পর্যন্ত হই দিয়ো, ভান্তে কিছু হন না, ন হর। তো ইয়ান হই না, বেক্কুনে সুখ কামনা গরি, মঙ্গল কামনা গরি, আঁর ধর্ম দেশনা ইয়তেই সমাপ্ত গরিলাম। অনুত্তর পুণ্যক্ষেত্র ভিক্ষু সংঘ।